লগে যোগাযোগ করিও, আমি তুমারে কামো লাগাইয়া দিয়ার। তার লগে মিলিয়া। আমি আরে বটতলা যাইয়া, বটতলা। অইবো, অইবো। অনো আইও। সালাম আলাইকুম। কামো লাগাইয়া দিলাইমু। আমরা বহুত দূরে দেখলাম। এরা ইলিশে। সরি, আমি ওগুলো খাই না। And also press this bell icon. ভাই, তাইলে মানত করতাম করিয়া, কত কাম কাজ করিয়া। মাইও মরি গেলা, বাদানও মরি গেলা। এ খুব ভাই আমার, মানত কাম কাজ করি, আর দেখুন ভাই, ওখান দিয়ে ভাই চলিয়া, কত মত করিয়া। মানত কাম করে টেকা দেন না, আলুয়া ভাইয়া। কিন্তু মানুষ বিদেশ থাকি আইয়া যদি মনে কামত নিতা, তাহলে কামও নেই না। ভাই, স্কুলো যাইতাম, টেকা দেও। হ্যাঁ? টেকা দেও। আইজকু টেকা নাইলে ভাই, থাকি স্কুলো। ভাই, কাইলকু দিমু। বিয়ালে কাম করমু মানতো। দেখমু, ইয়া মানতো কামও পাইনি। যদি কাম পাই, তো ভাই, তাহলে বিয়ালে আমি টেকা দিমু ভাই। মানষর হুরুতারে, মানষর হুরুতারে মানষে টেকা দেইন, আর আমারে খালি টেকা দেওয়া লাগবো। মানতর টেকা দে, বিদেশি টেকা। ভাই নু গরিব, মানতে কামও নেই না ভাইলে। দেব দিমু ভাই বিয়ালে কাম করি আনিয়া। কত লাগবো তোর? খাতা দুখান 30 টেকা, কলম দুইটা 20 টেকা, 50 টেকা। আচ্ছা, একটু দাও কি কত মত করিয়া কুনু গুল তাই খাইলিও খুদিয়া। যাও ভাইয়ে দিমু কাইলকু। আনাইলেও তো তপন দাদার দোকান থাকি বাকি খাইও, ভাইয়ে দিমু কইও। আচ্ছা, যাও কি। আচ্ছা। কাইলকু দিমু ভাইয়ে টেকা 50 টেকা। যাই, আমার তো বিয়ালে কাম তুকানি লাগবো, কুনু বাদি ভাই, এগুলো টেকা 50 টেকা দেওয়া লাগবো। দেখি, মানতে কাম উম কলাইনি, যাই, ভালো ইয়া যাই, কুনু বাদি যাই, বলো মনে হয় তাওলো নাই। তাওলো নাই, রান্দি কুনা কাইলকু তো ভালো। চাচি, মুলুকুন বলিয়া তো বলো, মুই কামো যাই আর কি, কাম দেখি কুনু পাইনি। ও ভাই, ভাই, ও ভাই। তারে রাইত ফুয়াইতে না ফুয়াইতে কিতা লাগাইলে দরজাত? আমি কলেজো যাইতাম আছলাম, আমার বন্ধু বান্ধব লইয়া পিকনিকো যাইতাম, তুরা টেকা দেও। তুমি কলেজো যাইতায়, আমি তুমারে টেকা দিতাম? ও। তুমি অতদিন কিতা কার কুড়ার ঘাস কাটিলায় নে? আমি 5 বছর থাকি তুমারে যে টেকা দিলাম, টেকার কুনু হিসাব নাই, কিচ্ছু নাই। বাড়ি ঘর, জঙ্গল, বন জঙ্গল, হকলতা কার? তুমি কিতা করলায় অতদিন? ইটা তুমি সাফ করাইবায়, আচ্ছা, আইছো। আমি সাফ করাইতাম? ও। তুমি কাইলকে তুমি সারা অত কত টেকা তুমার আইছে, তো সারা টেকার হিসাব নিকাশ তুমি দেও। আর দেওয়ার পরে তুমারে বাদে দেখমু, টেকা দেওয়া গেলে তুমারে টেকা দিমু। কত টেকা দিলে ইটা আমি চলা উলা লাগতো না, আমি তুমার হিসাব দিতাম পারতাম না। আমার টাই কুনু টেকা নাই, আমি আমার বন্ধুরে খবর দিছি, আমি তারে লইয়া, আমি তার কিছু পয়সা যেটা দেখি গা, দেখিয়া, আমি দেখি তারে কিছু কাম করাই, তুমারে আমি এখন টেকা দিতাম পারতাম না। তুমি বাড়িত যাও, এখন যাও। আমি বাড়িত বাড়ি যাই আর কি। কাইলকে তুমি সারা যত টেকা দিছো, হিসাব নিকাশ আমারে তুমি বুঝাইয়া দিও। আমি বাড়িত বাড়ি যাই আর কি, আমার আর টেকা হিসাব নিকাশ লাগতো না। বন্ধু বান্ধব লইয়া সারা জীবন আর কি আড্ডা মারছো, আর টেকা দিছি পাইয়ে বস্তা বস্তা খালি উড়াইছো না নি, আর খাইছো। যাও, এখন টেকা নিজে রুজি করো, করিয়া দেখো যাই, টেকা রুজি করো, যাও। আমার লাগতো না, আমি যাইয়ার গি বাড়িত বাড়ি যাও। যাও, যাও গি। যাও, এখন দেখো গিয়া টেকা রুজি কেমন আরাম। সারা জীবন তো খাইছো আর ঘুমাইছো খালি কম্বলর তলে। এখন যাও, দেখো গিয়া কেমন টেকা রুজি করা কেমন আরাম, বুঝো গিয়া কিছু মজা। আল্লাহ, আল্লাহ, আর মানষর ভাইয়াইন, চাচাইন আইলে কত টেকা দেইন আর কিতা করইন, পালসার কিনইন, গাড়ি ঘোড়া কিনইন। আর আমার ভাই আইছইন বিদেশ থাকি, আইয়া আমার কাছে হিসাব তুকাইন, হিসাব। টেম্পার উম্পার এমনেও নষ্ট অই গেছে, জানো হিসাব দিত। সালাম আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। বালা আছো নি? ও বালা, কিতা? কই যাইতায়? যাইতাম দেশা খানো, কিতা অইছে কইলাও। কাম আছে তোমার। কিতা বলে কাম টাম মারাস? এমনেও ভাই আইছইন হিসাব তুকাই মারাস। ও ভাই, হর কিতা তুই কাম মারাস? ভাই, এমনেও হিসাব তুকাই, হিসাব দিতাম কিলা মাত্র। বাইরে গিয়া কই। মালি লাইতে রে। মালি লাইতে আলুয়া ভাইয়া। মালি, মালি লাইতে। আল্লায় বিচার করবা, আমি তো বাদ কিচ্ছু করি না। আমার কথা কইছি। আমার ভাইরে 50 টেকা দেওয়া লাগবো। ডাকি না, ওগো, আবো আয় না। যাও, খালি তালা মারিয়া। তা দেখি গিয়া কিলা কিতা অইলো। জাকির কই রে? জাকির? ও ভাই, আরে ভাই, ওগো যাই, ও ভাই, গিয়া দেখি ওগো কিতা অইছে, ইতার তো কুন্তার আগা মাথা পাইয়ার না ইয়া। আমি তো আইলাম আইজ 5 বছরে, আইয়া দেখি আর ভাই গিয়া খালি বাড়িত খাইছে আর ঘুমাইছে। এখন দেখি সবতা বন জঙ্গলে হকলতা খাই দিছে। এবলা যাই চলো আমার ফিশারি গুতা দেখি আর তা তোরা বাগানর টিল্লাও দেখি গিয়া, অন্য কুন্তা করা যায়নি, দেখি বন জঙ্গলে ওই, ওই, খাইরা। চলো, চলো, চলো। কান্তা দেখি আই গিয়া। ওই, চলো, তোমার ভাইরে রে বা, আমিও বহুত বুঝাইছি, ইতা বুঝ মানছে না, আন্দু চলছে। ইতা তো আর হে ওই রে বা, আমিও তোমার ভাইগুরে বুঝাইছি, অনেক বুঝাইছি। ইতা বুঝ মানছে না, ইতা আন্দু চলছে। ফাউল ফুয়াইন্তর লগ পাইছে গাঁও, আর আন্দু চলছে, আর আন্দু টেকা উড়াইছে। ওই, ওই, যাও, দেখি গিয়া, ফিশারি টিশারি ওটা দেখি। আও, যাই দেখি গিয়া, জায়গাটা কি হইছে, কিছু কাম টাম করাই, কিছু কাম টাম করাই। জানোয়ারে তো খালি খাইছে আর ঘুমাইছে। ওই তার মাত মাতিও না। ওইটা তো আমি দেখি আর দেখি। সালাম আলাইকুম ভাইসাব, বালা আছো নি? ওরে ও বালা, ওয়ালাইকুম সালাম। ভাইসাব, এগু কামল খুদে আইছলাম রে বা, ভাইসাব, মোর ভাই ওগুরে স্কুলো 50 টেকা দেওয়া লাগবো। তোমার ভাই ওগুরে 50 টেকা দেওয়া লাগবো, স্কুলো পড়াইরায় তোর ভাইরে? ওই আমার ভাই হুলু, হুলু। তোমার যে অবস্থা দেখিয়ার রে বাবা, ভাই, তুমি তো কাম করতায় পারতায় না, তুমি তো তোমার যে তো নাই রে, তুমি কাম করবায় কিতা? কাম করলাম পারমু, কও না বা। দেলাও রে বা। জাকির, কিতা বুঝো তুমি? না, তানরে দেলাও। তাইন যেহেতু তানর ভাইরে কইরা 50 টেকা দিতা, স্কুলর বই খাতা লইতা তাই। আর হেও আমি দেখিয়ার বা খুব গরিব মানুষ, খুব কষ্ট করিয়া চলের ফিরের। আর কাম এগু দিলাও, কাম করিয়া যদি তোমার বাড়ি থাকি 2 টেকা পায়, ডাইল চাউলও নিব, আর তার ভাইকর কাইল বুঝিল স্কুলো দিত, খাতা কলম নিত, তো তুমি উপকার অইবো বা। ইগুর খাতাত 30 টেকা লাগে, কলমো 20 টেকা লাগে। আমরা তো কামলা তুকানিত বার অইছি, আসলে কামলা তুকানিত, ই কামলা তো আমার গেছে যেমন কাম করতা পারমু, লাগে না, পারমু। তুমি যখন কইরায়, তে দেখো, তানরে লাগাইলাও বা নিয়া, ও যে আবার দেখাইছিলাম তোমারে যে বন যে তাইন ওরা গালাবায়। ওটা তানরে আছে লাগাও, তাইন একদিন পয়লা কাম করউক্কা, দেখি বাদে যদি তানরে দেও, তে বাদে আরো কাম করাই। ওই, ওই, পারবো রে বা, পারবো। একটা গরিব মানুষও, তুমি যদি নিবাদি তারে এখন টেকা পয়সা দেও, তোমারে দোয়া দিব রে বা। তে কামো লাগি কিতা করতা রে বা? আচ্ছা। তারে কাম এগু দিয়া আল্লাহর কাছে দোয়া করমু। তে তানরে ওরা লাগাইয়া দিলাও। আল্লাহর কাছে দোয়া করমু। ও, পারলে তারে রাখবা, আর নাইলে পরে এক ব্যবস্থা করমু। তার এখন কই যাইতায়? তো কামো কানো লাগতাম। তুমি আমার লাগি থুড়া বাদে যোগাযোগ করিও। আমি তোমারে কামো লাগাইয়া দিয়া। তার লগে মিলিয়া আমি আরে বটতলা যাইয়া। তো সালাম আলাইকুম, বিদায় দিতাম। ওই, যাও, যাও, লাগাল ভাইও। লাগাল ভাইও। জাকির, হ্যাঁ। এরে কামো লাগাইলে কত দেওয়া যায় রোজ? 200-250 দিলাইও। গরিব মানুষ কিতা করতো, কাম কাজ করিল। আচ্ছা, দেখো, আমরা দেশর কামলা তো বুঝবায় রে, বুঝে তুমি লাগাইলেও, ফুড়াই ফাড়াই তুমি লাগাইলেও যেলা হয়। আচ্ছা, ইটা সমস্যা না, 200-250 দিলেও অইব, অইব রে, অইব। যা, যা, চলো রে, যাই কি? আচ্ছা, খাই লাগাইলে তুমি। সালাম আলাইকুম চেয়ারম্যান সাব, বালা আছইন নি? ওয়ালাইকুম সালাম, কালা মিয়া নি? জি। ও, তোমারে কইছিলাম তোমার ছোট ভাইগুর লগে। ও, হে আমারে কইছে, আমার লাগি চেয়ারম্যানে খবর করছইন। ও, ইবায় কই যাইরায়? কামো যাইতাম, বিদেশি আইছইন না নি, ও বালিল। আচ্ছা, আচ্ছা। ও, তাইন কাম কতখান দিতইন, তানর কাম করতাম। হুরু ভাই ওগুলো পলাই গেল, বুঝছো নি? আচ্ছা। এখন ইগুলো স্কুলো টেকা লাগে, তাইন টেকা দিবা কইছইন। ও। আমার ভাইরে ডাক্তার বানাইতাম পলাইয়া। আচ্ছা, সমস্যা নাই। আচ্ছা, যাও, কাম কাজ করো। আর তুমি তো গরিব মানুষ, বুঝছো নি? আর কুনু সমস্যা অইলে আমি তো চেয়ারম্যান আছি, আর এগুলা আমি দেখমু, বুঝছো নি? হ্যাঁ? কন্ট্রোলর চাউল আইলে দিও। আচ্ছা, আচ্ছা, ইতা পাইবা, আর ইতা তো পাইবা, সমস্যা নাই। তে, সালাম আলাইকুম। আচ্ছা, আচ্ছা, ভালা থাকো, হ্যাঁ? আচ্ছা, আও, আও রবো। ও তো অকটিন দেখাইতো নি, কাম করলে 200 টেকা পাইবো। ও ভাই সাব, ও ভাই, আও রে বা। কিতা বা? আমারে একটা হিসাব করিয়া দেও রে বা। কিতা হিসাব বা? আও রে বই। ওরে বউ। বউ। মনে করো আমি বিদেশে যে কাম করিয়ার নানি। অয়। পাইমু টেকা 200। আমার ভাইর খাতাত যাইবো গি 30 টেকা। 30 টেকা। কলম 20 টেকা। 50 টেকা। এর বাদে আমি বিড়ি লইলিমু 30 টেকার। 80 টেকা। ডাইল লইলিমু আরো 20 টেকার। 100 টেকা। আর তাও লইলিমু 50 টেকার। ও তোমার টেকা 200 নানি? না বা। 200 টেকা বেটা দিমু। হিসাব অইছে না বা। 150 টেকা অইছে, তোমার 50 টেকা তোমার আতো থাকে বা। রয় নি? ও, রয়। এর লাগি তো তোমার অনেক কষ্ট দেওয়াইলাম। না রে বা, তুমি হিসাব জানো না, আমি হিসাব করি দিলাম তোমারে। না রে বা, মুই বুলে আলুয়া রে বা। ইতা মানষে ভুল কইন না রে বা, তে যাই গি। কাম করিলে বা, আরে একদিন বই। আচ্ছা বউ, তে আমি যাই আর কি। দাও। আরেকদিন কাম করিলাই। এখন তো আমার টেকা 200 পাইমু, 50 টেকা বাকিবো। বিধি গো, তোমারে কি দিল মনে, কালা মিয়ারে বনে বনে ঘুরাইলে। ও বিধি, তোমার এই কি দিল মনে। বইয়া অনো গান গাইরায় নি? বিদেশি তাপ। ই বাদু তারা তাপ কলদি। কিন্তু কই সাফ করলায়? তুমারে দিয়া গেলাম সকালে যেন, তুমি দেখি আর আইয়া বইয়া গান গাইরায় আর মনের সুখে গান গাইরায় তুমি বইয়া। কিতা রে বা জাকির, কিতা মানুষ লাগাইলায়? না করলাম রে বা, ইতা আড়ুয়া জড়ুয়া মানুষ লাগাইর দরকার নাই, কামো তুমি লাগাইলায়। দেখো কাম কই? বিকালে কই বেটায় 500 টেকা দেওয়ার লাগি, 200 টেকা দেওয়ার লাগি, 200 টেকার কাম অইছে নি দেখো। আর ও দেখে তো বাক্কা কাম করছে। এ লানে ও বইছি। যাও রে বা, তুমি কি জাত মানুষ লাগাইছো? না করছি, বালা মানুষ এগু পাইলে লাগাও। তুমি আড়ুয়া জড়ুয়া মানুষ লাগাইয়া থইলায় বেটারে। চলো, যাইতাম গিয়া। যাও তুমি। বিদেশি টেকা দিলায় না। তুমার ইতা কাম অইছে না রে বাবা, তুমারে যে কামো লাগাইছি, তুমি কিতা করলায় কাম? তুমারে যে টেকা দিতাম, তুমারে কিতা টেকা দিতাম? টিল্লা সারা সাফ করছি। তুমি টিল্লা সাফ করলায়, আইয়া দেখলাম তুমি গান গাইরায়। টেকা তো কত কষ্ট করি আমরা রুজি করি বিদেশ থাকি আনি। আর তুমারে থইয়া গেলাম, লাগাইয়া গেলাম কামো, আমি না করছি জাকিরে তুমারে কামো লাগাইছে, আইয়া দেখি তুমার কামও নাই, কুন্তা নাই, আমি তুমারে কিতা টেকা দিতাম? আমি তুমারে টেকা দিতাম পারতাম না। কেনে দিতায় না? আর কুনুগু অইলে তো টেকা পাত্তা দিলায় না। মুই টেকা 200 টেকা লুট ফুলাইছি। আমি গরিব বেটা, আমি কাম করি খাই। আমার ভাইর ইস্কুলর টেকা দিতাম। তুমারে তো দিলাম অনে টেকা, তুমি কাম করলে তো তুমারে টেকা দিলাম অনে। আর কাম করলে কুনুগু অইলে টেকা পাত্তা দিলায় না। তুমি তো 500 টেকা দিলাম অনে, তুমারে তো দিলাম অনে টেকা, তুমি তো কাম করছো না, কাম করলে তো তুমারে টেকা দিতাম। আমি 200 টেকা দি কাম করছি না নি। না, আমি তুমারে টেকা দিতাম পারতাম না। তো না ভাই, না, আমার টেকা দেও না ভাই। তুমারে এখন আমি কই তুমারে আমি টেকা দিতাম পারতাম না, যাও তুমি। ও, আমার টেকা দিতায় না নি। ও জাকির ভাই, তো তুমি করো। ও ভাই, হুন, বিদেশি এমনেও রাগো, আর তোরে আমি 150 টেকা লইয়া দিমু, তানর মাথা মেজাজ এমনেও ঠিক না। তানর ভাই এগেও বেড়াছেড়া করিয়া, ইউ গেছে গি বাড়ি থাকি বার অইয়া, তুইও কামও করছস ছয় চাইর, ঠিক মতো কাম করতে পারছস না। এমনেও আমি তোরে 150 লইয়া দিমু। আমি যা বুঝলাম, আমার টেকা 200 দিবা। আচ্ছা, তোরে এক বুঝ দিমু, দিমু, যাও পারি লইয়া তোরে আমি দিমু রে বা, যা গিয়া আর ইতা কেউরে কইস না। আল্লাহ বিচার করবা। ও আল্লাহ বিচার করবা, যা গি ইতা কেউরে কইস না, আমি তোরে দিমু রে বা, দিমু, দিমু, রাগ করিস না, যা গি তুই, হে, আমিও যাইতাম রে বা একবার। যা গি তুই। আল্লাহ বিচার করবা। কিতা রে, কালা মিয়া নি রে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুই ই কান্দিয়া আইবা কই থাকি? ও বিদেশি বাড়িত গেছলাম, আমার টেকা 200। বেটায় আমারে দেখি বাড়ির পাড়াত কাম করাইতো। কাম করাইছইন টেকা 200 বলতে, এখন কিতা তাইন টেকা দিছইন না নি? তাইন আমার টেকা দেইন না, কইন আমি বুলে কাম করছি না, আমি বুলে গান গাইছি। কাম কিছু করছলে তো, মানে যতটুকু পারত করছলে তো। ওই, ওই, সারা কাম করছি, কাম করছি। বিদেশিয়ে টেকা দেওয়া লাগবো, আয় সাইড দিন আমার লগে, আমার লগে আয়। আমি যাইতাম না, তুমি যাও, মরে বেড়ায় মারবো, আপনাকে মারতো। দূর, মারতা কিতা, ইনো কাম করছো তুমি, গরিব মানুষ, এবারে বিদেশ থাকি আইলো করে কার কিতা অইছে? টেকা দেওয়া লাগবো, তুই আমার লগে আয়। গরিব মানুষর টেকা দিতে না, এবারে বিদেশ থাকি এখানে মিরিকেন থাকি অয় না, কিনো অসুবিধা কিতা? জাকির ভাইয়ে কইলা বলে 50 টেকা দিবা। কিওর 50 টেকা? সারা টেকা দেওয়া লাগবো। ভাই, আনো, নৌবা, নৌবা, বিদেশি বাড়িত নি রে ও? ও বিদেশি। ও ভাই, বাড়ি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর, ভালা আছো নি? কিতা ভাই, ইবা কিলা আইলায়? না, এই, আইলাম। ইগু কিগু আবার? ইগুরে ও বার্তাই মারি বার করি দিলাম, ইগু আবার কিতা? এই তুই কিতা লাগাইলে? বার করি দিছো বলতে রে বা, আমি তারে আনছি রে বা ভাই, অনো বও, তোরা রে বা ভাই, আসলে বও, অনো বও, অনো বও। এ কিতা লাগি রে আইলো? এ কিতা কয়, তুমার কাম করছিল তো, আমি এক দরকারে আইছলাম। যাই হোক, ইখান আমার অসুবিধা নাই, আমার কাম বাদেও অইবো রে বা। এর বা চাইয়া দেখো রে ভাই, গরিব মানুষ, আর তুমি আইছো রে বা ভাই বিদেশ থাকি। কিছু কিছু ক্ষেত্রে আমরা কিছু কিছু জিনিস বুঝি না রে বা। আর এরে দি তুমি কাম করাইতায় কিতা রে বা? এ তো আমারে কইলো, তার ভাই ওগুরে লেখাপড়া করাইতো, খাতা কলমর লাগে, আরো তার গরিব মানুষ কিছু মনে করো চাউল ডাইল কিনতো, আর তুমি না তারে কিতা কয় একটু রাগ গুসা করি দিছো রে বা ভাই, আসলে ইটা তো ঠিক নায় রে বা ভাই। মিডিয়া ভাই তো আইছো আসলে বালা কথা, আর ইনো অইছে কি আমি একটু ভাই এগু লইয়া একটু যন্ত্রণার মাঝে আছলাম। আইজ তো তুমি তো জানরায় আমি কতদিন থাকি বিদেশ বাড়ি কামাই। ওই, ওই। লাস্ট পর্যায়ে দেখি টেকাও নাই, কিচ্ছু নাই, সারা যা টেকা দি সারা উড়াই দিছে। মন মেজাজ একটু খারাপ। জাকিরে কইলো তারে লাগাই, তাই দেখি বেচারা গান গার কাম কাজও করছে না। আচ্ছা ঠিক আছে, হকল সময় তো আর বিদেশি অকলর মন মেজাজ তো ঠিক থাকে না, বুঝছো নি? অখন আমি নিজে বুঝি, আর ভাই আগো তুমার সিনিয়র, এ এমনে খারাপ না, এ বালা আছে। এখন সমস্যা এখন খুব দুঃখে ইটা করার রে বা। আর তুমি তাইন বিদেশি মানুষ বুঝবায়, আমরার দেশটা গরিব, অনেক অনেক মানুষ, বেশি অংশে গরিব মানুষ, বুঝাইছো নি? জি, জি। আর ইতা মানষরে কাম কাজ করাইতায় কিতা, ইতা মানষরে এমনেও দিতায় পারো রে বা, তুমি তান বিদেশির আশায় অনেক সময় গরিব গুরে এরা তো আছে, বুঝাইরায়। জি। আর ও তার যত, তোর কত অইছে? 200 টেকা। ও তারে দিলাও রে বা কুনতা, আর তুই নিজে মনো কুনতা নিস না, বিদেশি এমনে মানুষ ভালা আছইন, বুঝছত নি? আর না, আপনার রাগ উঠি গেছি, আর তারপরে গুনায় মারি দিছইন, কেন মনো কুনতা নিস না। আর উঠ, ও এখন দিবা তোরে টেকা। বাবা, কিতা ইতা লাগে নি? কথা কাটা লাগে তো লগে। ওইটাও টান দিবা, ওগুন দি লই লাই গিয়া। আর ইতা মানষর টান গপু করিস না। বুঝছত নি? দেশি, এন মানুষ ভালা আছইন। দিলাও, আরে। কালা মিয়া, তুমি মনো কিচ্ছু আনিও না, বুঝছো নি? আর আমি রাগ গুছায় তোমারে কিছু কই, বুঝছো নি? মনো কিচ্ছু আনিও না, বুঝছো নি? ধরো তুমি ও 200 টেকা নেওগি, তুমি ধরো তোমার বাইরে খাতা কলম লইয়া দিলাইবা, চাউল নেওগি। আরো ধরো 20 টেকা নেওগি, তুমি চা খাইলে। এখন আসসালামু আলাইকুম। খুশ নি? ও, ওই যে, আর মনো, ওরা যাও। মনো কুনতা আনিও না, বিদেশি মানুষ ভালা আছইন, বুঝছইন না, নর বন্ধু, বুঝো একটু গন্ডগোল। তো মিডিয়া ভাই, আসলে তো আমরা অনেক কিছু করি নাই একটা কোনো সময়। আমরা তো অনেক সময় বুঝি না, ও দেখো যাই, তোমার নিজর কিলা লাগে। জি, জি, আসলে আমার মন মেজাজও ঠিক আছিল না, অন্য কিছু বিষয় নিয়া আমার মাথা একটু খুব খারাপ গরম আছিল, এর লাগি আমি একটা ভুলও করি লিছি আসলে, এই দেখছি। আর যাক, কালা মিয়া খুশ অই গেছে, তারে তুমি পাইলে বুঝাইলে। আমরা রে বা অনেক অনেক সময় আসলে জিনিসটা বুঝি না, কারণ অনেক গরিব গুরা আছইন, এগুলার বাদে অনেক অনেক বিদেশি, বিশেষ করি তোমার তা নিশা। জি। বিদেশি হকলে মনে করো স্বাভাবিক কিছু গরিব গুরার বাদে যদি একটু খেয়াল রাখো রে বা, আসলে ইলা অইতো না রে বা। তে আর যাইগি বন্ধু, তোমার আমিও যাইতাম একবার, একবার যাইগি, এক লগে বারে যাইগি। কষ্ট দিলে জি না, জি না, স্যার, কিছু খাইলে আর কষ্ট করলে।